Hello ថ្ងៃនេះអ្នករួមលីនដានឹងមកប្រាប់អ្នកថាចេះតើធ្វើបែបណាអូខេដើម្បីឲ្យអ្នកហ្នឹងអាចអត្រេនបាននៅពេលដែលអ្នកនៅក្មេងមែននេះគឺបានន័យថាมันចាំបាច់ឲ្យអ្នកធ្វើការឲ្យគេអស់មកជីវិតតែម្ដងអូខេថ្ងៃនេះអ្នករួមរួមយក3វិធីត្រូវធ្វើបែបណាដើម្បីមិនឲ្យអ្នកធ្វើការរហូតដល់ចាស់ស្លាប់អូខេបងហើយបានអ្នករួមលីនដាមកពង្រៀនអ្នកបែបហ្នឹងពីព្រោះតាំងតែពីអ្នកគ្រូធំដឹងក្តីមកមែននេះអ្នកគ្រូមិនដែលឃើញប្រជាជនដែលអ្នកគ្រូស្គាល់ចឹងណាមនុស្សដែលអ្នកគ្រូស្គាល់ហ្នឹងណាគាត់អត្រេតឬក៏ឈប់ធ្វើការនៅពេលដែលគាត់នៅក្មេងឯងប៉ុន្តែមនុស្ស 99% ដែលអ្នកគ្រូស្គាល់គឺធ្វើការរហូតតัวតែស្លាប់តែម្ដងហើយពួកគាត់កថាហ្នឹងគឺជារឿងធម្មតាโอเคប៉ុន្តែវាមិនមែនជារឿងធម្មតាទេដែលមនុស្សដែលអ្នកត្រូវធ្វើការរហូតដល់អ្នកស្លាប់តែម្ដង No okay No មិនពិតនោះទេវាគ្រាន់តែអ្នកមិនដឹងពីវិធីថាត្រូវធ្វើបែបណាឲ្យអ្នករត់រ៉េតឬក៏អត់រ៉េតហ្នឹងនៅពេលដែលអ្នកនៅក្មេងតែប៉ុណ្ណឹងឯងអ្នកមិនចាំបាច់ទៅធ្វើការទัวអ្នកស្លាប់ឬក៏ទៅឈឺតែអស់ទៅធ្វើការទាំងឈឺទាំងជានោះទេអត់ពិតនោះទេវាគ្រាន់តែអ្នកមិនដឹងពីវិធីអូខេមិនដឹងពីវិធីថ្ងៃនេះអ្នកគ្រូដឹងវិធីមានន័យថាធ្វើបែបណាឲ្យអ្នកមិនចាំបាច់យកខ្លួនឯងចូលទៅធ្វើការក៏មានលុយចូលមកដែរគឺអ្នកអាចនិយាយបានថាអ្នកអត្រេតែម្ដងអ្នកមិនចាំបាច់ធ្វើការក៏មានលុយចូលមកដែរគេធ្វើបែបណាអូខេអាមានគេហៅឈ្មោះមែននេះប៉ុន្តែអ្នកគ្រូចង់ប្រាប់ពីចំណងជើងផ្លែសិនណោះអ្នកគ្រូចង់ប្រាប់អ្នកថាអញ្ចែកចាំផ្លែអ្នកដែលចង់ឲ្យហៅឈ្មោះណាមនុស្សដែលគេមាននៅលើសកលលោកនឹងទាំងអស់គេជាមហាសទ្ធិមែននេះมันបានមានន័យថាគេត្រូវយកខ្លួនគេទៅធ្វើការនៅក្នុងក្រុមហ៊ុនរបស់គេនោះទេ Bill Gates ជាអ្នកផលិត Microsoftมันបានមានន័យថាឥឡូវនឹងបច្ចុប្បន្ននេះ Bill Gates ទៅដាក់ program ទៅលក់កុំព្យូទ័រខ្លួនឯងអត់មែនទេដំបូងដំបូងគឺគេធ្វើខ្លួនឯងប៉ុន្តែគាត់រួចរួចមកគឺគេដកខ្លួនគេចាញ់ហើយតើគេធ្វើបែបណាតើគេមានវិធីអីខ្លះដើម្បីឲ្យគេមានលុយចូលមកហើយហើយដោយមិនចាំបាច់យកខ្លួនគេទៅដាក់នៅក្នុងក្រុមហ៊ុនរបស់គេដូច្នេះថ្ងៃហ្នឹងអ្នកគ្រូដើរតាមក្បួនរបស់អ្នកមានតែគេធ្វើហើយអ្នកគ្រូធ្វើថាហើយមែនវើយយើងអាចធ្វើបានដូចគេដែរអូខេដែរយើងមានសមត្ថភាពធ្វើបានដូចគេដែរដូច្នេះហើយអ្នកគ្រូដឹងពីវិធីទៅអ្នកគ្រូយកមកឲ្យអ្នកទៅធ្វើមកអូខេចំណុចទី1បើសិនជាអ្នកចង់ធ្វើឲ្យអ្នកមានសេរីភាពដោយមិនចាំបាច់ធ្វើការឲ្យគេអស់មកជីវិតមែនទេអ្នកគ្រូប្រាប់អ្នកបែបនេះអ្នកស្គាល់ពាក្យថា high income skill គឺអ្នកត្រូវតែសាងជំនាញមួយអូខេសាងជំនាញមួយដែលជាជំនាញមនុស្ស 99% ធ្វើមិនបានឬក៏មានគូប្រជែងតិចអូខេទេដែលហៅថាទីផ្សារគេចង់បានជំនាញឬក៏ជំនាញឬក៏អ្វីដែលអ្នកចេះហ្នឹងដែលទីផ្សារគេត្រូវការទីផ្សារគេចង់បានហើយទីផ្សារកំពុងតែត្រូវការវាបំផុតតែម្ដងអឺអ្នកត្រូវសាងជំនាញមួយសិនបើសិនជាអ្នកចង់សាងចង់ឲ្យអ្នកមានសេរីភាពនៃការធ្វើការមកជីវិតចំណុចដំបូងគឺអ្នកត្រូវសាងជំនាញបង្កើតជំនាញមួយដែលទីផ្សារកំពុងតែត្រូវការហើយមនុស្ស 99% ធ្វើមិនបានឬក៏មនុស្ស 91% មិនចង់ធ្វើអានេះគ្រូលើឧទាហរណ៍មួយជំនាញដែលមនុស្ស 99% ធ្វើមិនបានមែននេះការមកធ្វើជា YouTuber ពីព្រោះការធ្វើជា YouTuber គឺអ្នកមិនបានមកលេងលេងទេមែននេះគឺអ្នកត្រូវតែមកនិយាយនៅមុខកាមេរ៉ាអូខេទេមកនៅមុខកាមេរ៉ាអ្នកត្រូវប្រើវិជ្ជាប្រើសមត្ថភាពរបស់អ្នកនៃការនិយាយនៅមុខកាមេរ៉ាមែននេះហើយមនុស្ស 99% មែននេះគឺខ្លាចនៃការនិយាយនៅមុខកាមេរ៉ាខ្លាចនៅក្នុងការនិយាយជាសាធារណៈអ្នកតន់នេះអូខេបងដូច្នេះ
บ้าสั่นที่เนี่ยจังมีนสไลพีบเนี่ยแต่ละสร้างจุ่มเนียนมวยได้มนุษย์เก่าสมบูรณ์พี่ร้อยกิเทอมบ้านกิเทอมบ้านโอเคบ่ตัวนั่นอะไรเนี่ยไม่กาโจมอที่ยูทูบเบอร์ไหมนี่เนี่ยมาเรื่องลอยในครองยูทูบไหมนี่วิมันแมนมีนตายกามาทัวร์ที่ยูทูบเบอร์บ่มกี้เนี่ยแต่ละสร้างไปมันสร้างคนสมบัติในการนี่ยัยจีซาที่ดังนั้นโอเคเด้สร้างแบบนั้นไหมนี่ហើយអាចជំនាញនឹងគឺជាជំនាញដែលធ្វើឲ្យអ្នករកលុយបានច្រើននៅពេលដែលអ្នកហ៊ាននិយាយជាសាធារណៈអ្នកនិយាយជាសាធារណៈអូខេទេពីព្រោះមនុស្សមិនហ៊ាននិយាយសាធារណៈទេខ្លាចខ្លាចខុសខ្លាចគេស្ដីឲ្យខ្លាចគេជេរខ្លាចគេថាឲ្យខ្លាចហើយនៅពេលដែលអ្នកហ៊ាននិយាយជាសាធារណៈមែននេះគឺបានន័យថាអ្នកគ្រប់គ្រង the world ហ្នឹងហើយโอเคប៉ុន្តែជំនាញនៅកន្លែងហ្នឹងគឺអ្នករួមមិនបានមានន័យថាមានសម្រុកថារឿងការនិយាយសាធារណៈឬក៏ការមកធ្វើជា YouTuber មុខគេជំនាញអ្វីក៏ដោយតែអ្នកកំពុងតែធ្វើហ្នឹងអ្នកត្រូវតែចេះវាឲ្យស្납ចេះវាឲ្យស្ទាត់ចេះវាឲ្យជំនាញតែម្ដងអូខេមួយទៀតមែនទេជំនាញអ្វីដែលអ្នកគ្រូមានគឺជំនាញការពង្រៀនភាសាអង់គ្លេសអូខេទេគឺអាបើសិនជាអ្នកគិតថាខ្ញុំមិនចេះទេអ្នកគ្រូហើយអ្នកត្រូវទៅសាងវាឡើងអ្នកត្រូវតែទៅអភិវឌ្ឍវាឡើងអូខេបងអ្នកបើសិនជាអ្នកចង់មានសេរីភាពមែននេះអ្នកត្រូវសាងអ្វីមួយយ៉ាងឡើងឲ្យខុសពីមនុស្ស 99% តួនទេអ្នកគ្រូសាងខ្លួនឯងឡើងមិនមែនមានមកបែបហ្នឹងគឺសាងខ្លួនឯងឡើងគឺសាងនៃការភាសាអង់គ្លេសយកភាសាអង់គ្លេសមកដាក់នៅក្នុងអនឡាញហើយសាងសមត្ថភាពនៃការនិយាយនៅមុខកាមេរ៉ាមនុស្សម៉ានអ្នកហ៊ាននិយាយនៅមុខកាមេរ៉ាអ្នកមើលមនុស្សម៉ានអ្នកគឺភាគតិចបំផុតមានតែ 1% ដែលហ៊ាននិយាយនៅមុខកាមេរ៉ាហ៊ាននិយាយជាសាធារណៈហ៊ានឡើងនិយាយនៅលើឆាកហើយតែអ្នកហ៊ាននិយាយនៅមុខកាមេរ៉ាហើយមែននេះមិនថាអ្នកលក់អីអ្នកក៏ដាច់ដែរពីព្រោះនៅពេលដែលអ្នកយកខ្លួនអ្នកមកដាក់នៅមុខកាមេរ៉ាគឺបានន័យថាអ្នកឈ្នះអ្នកដែលមិនយកមុខមកដាក់កាមេរ៉ាបាត់ហើយអូខេអ្នកគ្រូទួប្រាប់មួយទៀតជាមានអ្នកបង្រៀនភាសាអង់គ្លេសច្រើនណាស់អូខេមានច្រើនណាស់ប៉ុន្តែហេតុអ្វីបានសិស្សនៅតែចូលរៀនជាមួយអ្នកគ្រូនៅតែចូលរៀនមករៀនអូខេបងអូខេគេចេះជាអ្នកគ្រូរៀនគេខ្លាំងជាអ្នកគ្រូរៀនបកកាយជាអ្នកគ្រូរៀនអូខេបងអូខេបងតែសិស្សដែលចូលមករៀនជាមួយអ្នកគ្រូមលីនដាមែននេះគឺអ្នកគ្រូមលីនដាបញ្ចាញ់មុខហើយសិស្សចូលចិត្តសិស្សដឹងថាអ្នកណាគឺជាអ្នកបង្រៀនប៉ុន្តែមានផេកខ្លះមានអ្នក YouTuber ខ្លះក៏អត់បញ្ចេញមុខគាត់ទេហើយអ្នករៀនគឺគេមិនទៅរៀនជាមួយនឹងក្តារខៀនមួយមុខទេគឺគេត្រូវតែរៀនជាមួយមនុស្សអា alright ដូច្នេះបើសិនជាអ្នកចង់មានសេរីភាពមែនទេចំណុចដំបូងគឺអ្នកត្រូវតែសាងជំនាញមួយឲ្យច្បាស់ជំនាញកន្លែងហ្នឹងអ្នកគ្រូចង់ប្រាប់ថាมันចាំបាច់តែជំនាញភាសាអង់គ្លេសมันចាំបាច់អីទេគឺអ្នកចេះចិញ្ចឹមកូនអ្នកចេះដាំផ្កាអ្នកចេះអានសភៅអ្នកចេះធ្វើអីក៏ដោយអ្នកយកជំនាញរបស់អ្នកមកដាក់នៅក្នុងអនឡាញអូខេយកមកដាក់នៅក្នុងអនឡាញគឺនៅពេលអ្នកយកមកដាក់ប៉ាប់មែននេះគឺបានន័យថាអ្នកឈ្នះអ្នកដែលគេមិនបានយកជំនាញរបស់គេមកដាក់នៅក្នុងអនឡាញបាត់ហើយទោះអ្នកណាក៏ដោយគេចេះជាងអ្នកក៏ដោយប៉ុន្តែបើសិនជាគេមិនបានយកមុខគេមកដាក់នៅក្នុងអនឡាញទេគឺបានន័យថាគេចាញ់អ្នកបាត់ហើយពីព្រោះនៅពេលដែលអ្នកយកមុខអ្នកមកមែននេះអ្នកបានចិត្តអ្នកមើលអ្នកបានចិត្តអ្នកទិញដូច្នេះមិនថាអ្នកលក់អីអ្នកលក់ដាច់តែម្ដងអ្នកត្រូវតែជាមនុស្សម្នាក់ដែលខ្ជិលមែននេះគឺបានន័យថានៅពេលដែលអ្នកខ្ជិលមែននេះគឺអ្នកនឹងព្យាយាមរកវិធីណាដែលអ្នកហត់ក្នុងរយៈពេលខ្លីហើយសប្បាយក្នុងរយៈពេលវែងអឺអ្នកបើសិនជាអ្នកខ្ជិលអ្នកនឹងរកវិធីក្នុងការធ្វើឲ្យអ្នកហត់នៅក្នុងរយៈពេលខ្លីហើយសប្បាយនៅក្នុងរយៈពេលវែងអានឹងគឺ high income skill ដែលអ្នកគ្រូមានមែននេះគឺជំនាញភាសាអង់គ្លេសជំនាញការកាត់តរូបភាពជំនាញការនិយាយជំនាញការសរសេរគេហៅថា copywriting ជំនាញការលក់គឺជាជំនាញដែលអ្នកគ្រូរកមួយបានច្រើនតែម្ដងព្រោះជំនាញការលក់គឺបែបម៉េចខ្លាំងគឺបែបម៉េចវាធ្វើឲ្យលុយចូលមករហូតជំនាញការលក់មែននេះហើយជំនាញការលក់ហ្នឹងគឺជាជំនាញដែលខ្លាំងដែលគឺបែបម៉េចអាចផលិតលុយឲ្យអ្នកទាំងយប់ទាំងថ្ងៃបានតែម្ដងអ្នកមិនចាំបាច់ហត់ទេ
เนี่ยครูปรับเนี่ยมามนุษย์ได้แต่เธอกาวเกนะแต่เธอกาวเกแต่สีประคายนะโอเคมันทานในไอ้ใจไอ้เมาเลยเนี่ยครูมันควอลเลยทานในไอ้ใจไอ้เมาปนตายเนื้อเปรย์ได้ในไอ้แต่เธอกาสีประคายเหมือนนี่คือบ้านในทามันเนี่ยนั่งมันใจลุ่มมันมีจุดนิ่งการลุ่มบ้านกวาดรองจำประคาย3สัปดาห์ไงเด้อตํารวมตะลุยโจมา3สัปดาห์ไงแม่นี่ปន្តែบ่ซั่นสิเนี่ยมีจํานวนการลุ่มแม่นี่เนี่ยนังធ្វើឲ្យลอยโฮโจมารึกเนี่ยรัวថ្ងៃรัวថ្ងៃรัวថ្ងៃรัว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 ថ្ងៃอันนั้นคือจํานวนการลุ่มได้เนี่ยครูเรียกลอยบ้านพี่ครูจํานวนการลุ่มเนี่ยลุ่มไอ้ก็บ้านเนี่ยลุ่มจําแม่ดังเนี่ยลุ่มเข้าอ้ายเนี่ยลุ่มสะเพอเนี่ยลุ่มไอ้ก็ได้เนื้อลุ้ยก็ได้โอเคนะเนื้อเลอออนไลน์เนี่ยจ้างลุ้ยก็บ้านได้เนื้อเลอกระไรนึงอะไรก็เอาแต่เนี่ยจะลุ้ยทำเงียนโอเคป่ะตายเนี่ยได้เธอเธอกาเอาเกมไหมนี่เธอสีประคายเกมไหมนี่คือกวดมันใจลุ้ยหายเนื้อเปได้มันนุ่มมันใจลุ้ยคือเนี่ยนั่งเธอกาขยมเกอเอามวยจีวัดตัวเนี่ยจีเปก็ได้จีไอก็ได้จีด็อกเตอร์ก็ได้บาสันจีเนี่ยยกจมเนียงหรือก็ยกเปวิเลียแต่โดนลอยคือบ้านในทางเนี่ยมันมีนุเตโอเคบ่เนี่ยมันมีนุเตปีพรัวบาสันจีเนี่ยชอบเธอก้าเนี่ยนักอัดมีนลอยเจ้าเขาเนี่ยได้มีนปัดคือเวียมันมีนพอปะปอได้บาสันจีเนี่ยเธอก้าหรือก็มันเธอก้าตัวนี้ปีพรัวเกอไอทัวไอลอยโจมาดอยมันจำบัดจำบัดจะเธอก้าเนี่ยครูปราบนะด็อกเตอร์ก็ได้เป็ดก็ได้วิศวกรก็ได้เนี่ยแน่ก็ได้ accountant ก็ได้ say ก็ได้ไหมนี่เนี่ยมันบานเมียนดิปนแต่เนี่ยได้เมียนคือเบอร์สันจีด็อกเตอร์ไหมนี่คือมาจากคลินิกมาจากคลินิกคือจีเนี่ยเมียนเป็ดมันเมียนดิโอเคได้เป็ดเนี่ยเฟอร์เบียการ์ดนั่นคือมันเมียนดิปีพวดปีพวกกวาดเฟอร์กาซีประคายซีประคายเนาะมันป้อนมันป้อนนั่งไอ้ปนแต่คือเนี่ยซีประคายไหมนี่เลิกเลยแต่เนี่ยเยอะลอยนั่งแต่เธอไอ้ใส่เดียดดำไปเอาพิมีนจำโนโจหมอเตียนอันนั่นคือเนี่ยดูอัดใหญ่เด้ปนตายเบอร์สันจีเนี่ยในซีประหายเนี่ยเยอะกำลังระบาดเนี่ยแต่เธอกล้าดำใบเยอะลอยเนี่ยมีนี่เนี่ยมีนี่โอเคบ่กรวนแต่เนี่ยดังปีกบวนในกาในกาผลิตลอยในกาเริกลอยในกาถือไอ้ลอยโจมเริกเนี่ยไม่นี่เขาถ้าเรื่องเซ็งๆที่พี่จับไปเอาเมาเมาแบบเมาตามกราวอย่าง right แต่ครูมลินดามีนแต่จับไอ้เมาดิปนตายเอาไว้ได้ในครูมลินดามีนคือเนี่ยครูมลินดาเพลกัดมองเรียนจุ่มเนียนมวยเอาจุ่มบ้ามองจุ่มเนียนมวยจุ่มบ้าจุ่มเนียนไอ้จุ่มเนียนตีมวยคือจุ่มเนียนวีซองเล่รวยเท่าจุ่มเนียนยูทูบเบอร์จะยูทูบเบอร์เมาหนี้ใจในมกกรรมร้าเรียนจุ่มเนียนการลุ่มเพื่อไปหน้าเอาขยมลุ่มไอ้ดัดเพื่อไปหน้าเอาลุยโฮโจมารอขยมรัวรัวทั้งไงคือขยมรู้หอยโอเคบอโอเคบออันนั้นคือจุ่มเนียนได้เด็กรูมลินนะฝึกหัดเพื่อวิรอดไงรอดไงปีปรัวเนี่ยครูมลินดามันโจจะประไข่จับไปโอเคเตาบ้าสันจีเนี่ยรัวน่ะจำประไข่เนี่ยขมิ้นไงมีนจะได้ขาดเนี่ยเตารวมเนี่ยนากระดาษโอเคเนี่ยเตาเบอร์เนี่ยมีนาเราคือเป็นนาเกจีประไข่ได้เลยกู้สไตล์จีมาจ้ะทุกไงโอเคบอบ่ายหนึ่งรู้ใช่ไหมเนี่ยจำบอลนาดิษจำเนียงไงเนี่ยมีนเนี่ยตั้งตายเอาเวียมาผลิตลอยออยเนี่ยมาผลิตลอยเนี่ยจำเฟอร์วีออยอาพิวอตวีออยคลังโอเคถ้าเอาไว้สำคัญในกุญแจปรับมูลเย็นแบบนี้บาสันจีเนี่ยเละครูนปราณเนี่ยในกลองกันเรียนแบบกอดเจ้าไปเลยเปลี่ยนไปนาเกตเคยเนี่ยได้เคยไปนาเกตตั้งได้ทันเนี่ยใจไอ้เลิกแรงแต่เนี่ยมาประกาศปรับพิภพโลกตายมาลองทาเนี่ยจีเนี่ยนาเนี่ยใจเอาไว้คลังเนี่ยมีสมรรถภาพทเวอร์เอาไว้คละเอาไปพบโลกบานดังตาไว้อาจูเนี่ยมันดำไปทเวอร์ใบตรงกันคือออนไลน์คือยูทูบคือเฟซบุ๊กจีเนี่ยประกาศปราบตุเตียสกอนโลกได้รองทันเนี่ยคือจีเนี่ยหน้าตัวนี้บางสันจีเนี่ยคือมาเลน่าเนยกิตรีเนยใครไปเว้ยมันนี่ซูฮานเนี่ยสกอนได้รุ่มเลน่าเลย no เอาซูฮานเนี่ยดังท่านเนี่ยเข้าใจเรื่องหนึ่งเลย noปนตายมลินดาคอมเมนี่แม่งขยมเตยแต่เอาไปพบโลกนางทักขยมใจไอขยมเตยแต่เอาไปพบโลกจองจำขยมทักขยมกิจเดน่าขยมเตยแต่เอาไปพบโลกจองจำชั่วระบอกขยมปอบประกาศนะยูทูบเฟซบุ๊กติ๊กต็อกอินสตาแกรมสแนปแชทไอ้เหี้ยวอทส์แอปคือแม่งไลน์มีแม่งกรุ๊ปในถึงออกแต่มดองคือมีกรุ๊ปกระไรถึงออกแต่มดองดำใบเอาไปพบโลก
ดังทางเนี่ยคือจีนเนี่ยน่าโอเคปุ๊บเขาเนี่ยอ่ะลุบมาเลยไปนั่นคือเนี่ยอ่ะลุบมาเลยเนี่ยจังลุไอ้ลุตั้งเปอร์เซ็นต์จีเกสกัวเนี่ยเฮ้ยมันเนี่ยเนี่ยลุตั้งโอเคปุ๊บเออใบหนึ่งลุกรับเนี่ยอะไรเธอกาวเกมมันนั่นคือจีนมนุษย์ได้มันใจลุเฮ้ยนั่นเป็นเนี่ยมันใจลุคือเนี่ยนั่งเธอกาตึงยุบตึงทั้งไงตึงยุบตึงทั้งไงตึงยุบตึงทั้งไงเฮ้ยเนี่ยนั่งเด็กนั่งเจ๊เกินทั้งรอทั้งไงปีพรุ่งลอยได้โจมาวมันแมนโจมาวดอยตรองเรือครูเนี่ยดิปนตายลอยประคายเนี่ยบานมาวมันนี่คือโจตะขนองกรมพลมาตองเดียนบานโจมาดอนเนี่ยโดยที่ให้เนี่ยหนึ่งเพยคลาดเด็กมันซบเบาะมันละหาวย่ำก็มันงานปีพรุ่งเนี่ยหนึ่งกระทาบาสันยีเกดังขยมจันตาขยมตะเรือกลอยเนยไอหน้าเนี่ยนาคลาดไอ้ทรวบเกิดแบบนึงบาสันจิเกตังขยมจันบาสันจิขยมเทเลกาเงียตายขยมจะเรือกลอยเหนื่อยนาซาหายได้เนี่ยเกิดแบบนึงคือเนี่ยมันเจ๊งลุ่มจมเนียนเนี่ยเป็นครัวกบ้าแต่เนี่ยมันดังท่าเตยเทเวแบบนาเอาวีพอดเลยลอยอ่อยเนี่ยเก้าบาวีเนี่ยมันเจ๊งลุ่มบาวเนี่ยเจ๊งลุ่มไหมนี่ครัวกบ้าเราบอกเนี่ยโปเป็นแต่ดอยจมไม่ไหมดูเนี่ยนั่งดังท่าพอดเลยลอยปีวีดอยเทเวแบบนาวิธีให้เขาจมเนียนการลุกคือที่จมเนียนได้เนี่ยตรึกอภิวัตรตึงตึงตึงโอเคโอเคป่ะโอเคเขาเนี่ยรูปร่างมูดีนะเนี่ยก้มควอลนั่งสมใบเนี่ยตะเตยใหญ่ท่าฮะก้นเนี่ยสไลฮะก้นเนี่ยกรอฮะก้นเบาใหม่แบบเบาไปไหนใช่คือแบบเบาแบบกระเบื้องใหม่ฮัลโหลจำแม่ดังคือปลาคู่กับปลาในการตั้งตังจะเรียนโอเคบ่มันท่านี่ไอ้จีโก้เนี่ยเมียนมันท่านี่ไอ้จีโก้เนี่ยรอได้เบาเส้นจีเนี่ยมันเถื่อคือเนี่ยอัดมันท่านี่ไอ้เมียนไม่เอาลอยประมาณตะเหล่ามีประมาณตะเหล่ามากเลยเบาเส้นจีเนี่ยมันใจเถื่อไอ้เบาเส้นจีเนี่ยมันใจไอ้ซ้อมันนี่เป็ดไอ้ไม่เอาระบบเนี่ยตะบัดมันนี่ลอยแต่เนี่ยเมียนนั่นมันยุ้ยกวงคติกมันยุ้ยกวงคติกปนตายบาสันจีเนี่ยจีเนี่ยกรอมเนี่ยปนตายเนี่ยมีสมองโอเคเนี่ยฉลาดเนี่ยลอยดังโจมเรื่องเนี่ยเนี่ยรูปเมนจีโก้เนี่ยมีนที่โอเคหมายเอ้ยเนี่ยรูปเมนจีเนี่ยลุ่โดมเมนจีเนี่ยทุรกิจเมนจีเนี่ยแจ้งไปซองเลยอ๋อดิทัวร์สไลทัวร์สไลโอเคทัวร์สไลสุดสัตว์น้องเธอการในประเทศไทยตั้งไม้ตั้งโกนึงเอ้ยมองปนตายดังโดนแล้วมัดมวยดังเมาจังมองรวยขย่มมันเธอการแก้วมาชีวิตคือขย่มสอบในการัวกรอมอำนาจวันอะไรขย่มมันโจจัดโอเคเด้ขย่มจังเด็กเนี่ยไปเด็กขย่มจังเด็กขย่มจังดาวเนี่ยไปเด็กขย่มจังดาวขย่มจังย้ำเอาไว้เด็กขย่มจังย้ำเอาขย่มจังเอาได้ระวังย้อมฮะรู้เนื้อมีใส่กระไรสับมีลอยจ่ายมีใบหอบเนื้อกระไรสูดตาขย่มเธอใบนาเฮามีเนี่ยหน้าคลาดเมาปุ่งเรียนขย่มบ้านปนตายเรียนขย่มกาดเมาระยะไปมาเพย์ชั้นนำเจียงเฮาเนื้อประเทศขมายก็ได้เนื้อประเทศไทยก็ปนตายมีปัญญาเกี่ยวเมาปุ่งเรียนเนี่ยขย่มเตะเอาดังปีวิธีนั่งจมเนียนจังอ้อนนั่งวิธีอ้อนนั่งเนี่ยรู้ปราบเฮาคือเป็นการเก็บปรับเนี่ยดิมูดี้ในรูปปรับนะอันเตี้ยได้เนี่ยเรียนจบมันได้ดังอันเตี้ยในประคายได้เนี่ยได้แบบมีนเกาเนี่ยมาแบบต้องเรียนได้พวกเกาเนี่ยโอเคบานประคายในบานจุ่มเนียนกงวงอาชีพกงวงเกาไอ้แต่เธอการอะไรนั่งนะเนี่ยรูปปรับประคายคือจีอันเตี้ยคือจีนำปูคือจีนำปูอะไรเธอไอ้เนี่ยแม่งมันบานดาวตามกระไดสมัยระบบเนี่ยสมัยมาช่วงไม่ได้มาขายสายสับง่ายเหมือนสายสับง่ายเหมือนประคายบาร์กเหมือนเออยิ่งแวงยิ่งในออสเตรเลียโอเคออสเตรเลียตัดปีตัดเด้อแมงโคตรใครอ่ะสมัยยิ่งมันสามสับง่ายสายสับง่ายเหมือนเออยิ่งแวงยิ่งในออสเตรเลียออสเตรเลียปีตัดแมงโคตรสำหรับมนุษย์ต้องรวมหมดเนี่ยกูปราบนะมนุษย์นาไรซีประคายเมาอยู่ชั้นนำเหมือนแมงแมงคือใบแมงด้วยจวบตรงจังมึงกูเพยเด็กเพยมองเฮ้ยจ้าเราจะเธอการไอ้แต่กิดังจังจะเธอการไอ้จะเธอกลายนาเธอชมบานลอยไปนาโจมาจากอัมเกินจังไอ้ประคายคือจีอาวุธมียาได้สำลับเนี่ยลอยเนี่ยมันดังครุ่นเนี่ยครูปราบเนี่ยครูได้มีประคายปันตายเนี่ยครูทัวร์ลอยโจมารอดไงมึงครูกับบาร์หรือบอลเนี่ยการตะปราการตะโอนักเปย์ได้ในครูแบบคายในบางปันได้เมื่อปันได้เมื่อไหร่โอเคจิ้มจอกมาปันได้ปันได้งูกัดเด็กกัดแมงเข้าใบจานนำไปเยอะครัวกับบางมากัดไปเลยโอเคหมายเข้มจอกบานใจโอเคเข้มจอกบานอันนี้ใจโอเค
หายจำโนวิมาโจใบปีโจมาใบบุญเพลย์ปรามเพลย์จังนะมีแหวนศึกษาทอมนาพิซองเล่แหวนเพื่อธุรกิจแหวนเรื่องลอยตามยูทูบอะไรมีพลัสเพลย์สไลด์เหมือนกึศใบหนึ่งเหมือนอย่าตามคู่กับใบหนึ่งโอเคโอเคเจอมีจำโนวิโจมาถ่ายเดียดมีสต็อกมีหุ้นมีได้ติงได้ติงหุ้นติงไอ้ยามาตกเหมือนอะไปจังไงเนี่ยแต่แบบกึศติดอ่ะเจอมีจำโนวิโจมาเดียดโอเคเจอมีจำโนวิโจปีใบเพลย์มาเดียดเจอเธอใบหน้าright เออกูกึศเด็กกึศดากึศโอเคจังไงเธอใบไปเดียดเคยเนี่ยนึกไปได้เนี่ยมีประคายมั้ยนี่เนี่ยนางปราวครัวกบาลในการกึดจมโนโจมา5พลุบ่จ้องบาน7พลุត្រូវធ្វើបែបណាอุ๊ยแม่งจวนมั้ยจมโนโจมา5พลุบ่จ้องบาน7พลุត្រូវធ្វើបែបណាเออเคยเนี่ยแม่งโคตรอัศจรรย์หมดเคยเนี่ยนึกไปเนี่ยมันซีประคายมั้ยนี่เนี่ยนึงปราวครัวกบาลก็ថាត្រូវធ្វើបែបណាឲ្យមានលុយចូលមកទៀតលុយចូលមកទៀតប៉ុន្តែបើសិនជាអ្នកស៊ីប្រខែមែននេះអ្នកនឹងមិនគិតអីហ្មងដេកស្អាតហ្មងបែបហើយតែប្រខែចិត្តបើកអីអឺមែនធួនកហ្មងទៅនោះអ្នកនឹងស៊ីប្រខែមកជីវិតតរធ្លាក់នៅភ្លុកតែម្ដងនេះហើយជំនាញរបស់អ្នកមែននេះមិនថាជំនាញអីក៏ដោយអ្នកគ្រូប្រាប់អ្នកអាចរកលុយបាននៅក្នុងអនឡាញហ្នឹងគឺរកលុយបានតែម្ដងបើសិនជាអ្នកចេះជំនាញការនិយាយនៅមុខកាមេរ៉ាជំនាញការលក់ដូច្នេះណាអ្នកគ្រូប្រាប់ជំនាញការលក់គឺអ្នកបែបម៉េចគឺអ្នកនៅរៀនមែននេះត្រូវរៀនត្រូវសិក្សាត្រូវធ្វើបែបណាហើយលក់នៅក្នុងអនឡាញមែននេះគឺងាយបំផុតអ្នកមានទូរស័ព្ទមួយគឺអ្នកធ្វើបានហើយអ្នកអាចរកស៊ីបានហើយដូច្នេះសម្រាប់អ្នកដែលចង់មករៀនវគ្គហ្នឹងគឺរៀនតតួជាមួយអ្នកគ្រូមលិនាតែម្ដងវគ្គហ្នឹងគឺរៀនតតួជាមួយអ្នកគ្រូមលិនាតាមវីដេអូ call zoom អូខេរៀនតាម zoom គឺអ្នកគ្រូនឹងចោះឲ្យអ្នកមើលតែម្ដងបែបលំអិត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 តែម្ដងថាត្រូវធ្វើបែបណាចូលទៅមើលតែម្ដងធ្វើបែបម៉េចហើយផេករបស់អ្នកគ្រូធ្វើម៉េចម៉េចម៉េចបានលក់ដាច់ការសរសេរបែបម៉េចការសរសេរបែបម៉េចត្រូវធ្វើបែបម៉េចពីព្រោះការសរសេរមែននេះគឺជាការលក់មួយដ៏អស្ចារ្យដល់អ្នកមិនចាំបាច់យកខ្លួនឯងចូលមកអូខេការសរសេរអ្នកគ្រូប្រាប់ឲ្យថាអញ្ចឹងជំនាញការសរសេរមែននេះគឺអ្នកគ្រូដឹងថាត្រូវធ្វើបែបណាដើម្បីឲ្យអ្នកសរសេរបែបចាក់បេះដូងអ្នកមើលមក